కావలసిన పదార్థాలు: అల్లం, లవంగాలు, 2 యాలకులు, చెక్క, దంచుకున్న మిరియాలు, నిమ్మకాయ, కొంచెం పుదీనా, పసుపు, హనీ. గ్యాస్ ఆన్ చేసి గిన్నె పెట్టి 1 గ్లాస్ నీళ్ళు పోసుకోవాలి. నీళ్ళు మరిగిన తర్వాత కొంచెం అల్లం, లవంగాలు, యాలకులు, చెక్క, మిరియాల పొడి, వేసి బాగా మరగనివ్వాలి. బాగా మరిగిన తర్వాత పుదీనా వేసి గ్యాస్ ఆఫ్ చేయాలి. కొంచెం పసుపు వేయాలి. 1 కప్పు తీసుకొని 1 స్పూన్ తేనె, 2 స్పూన్ల నిమ్మరసం, ఒక స్ట్రైనర్ తీసుకొని మరిగించుకున్న నీటిని పోయాలి. వేడి వేడి అల్లం టీ రెడీ.